안녕하십니까. 양평 크라운 부동산 TV입니다. 지금 화면에서 강상면 주민복지센터와 체육시설을 보고 계시고요. 오늘은 양평 시내 생활권, 그러니까 양평 시내와 전철역을 차량 6, 7분이면 이용할 수 있고, 전원주택으로서 좋은 조건을 고루 갖춘 실속 있는 전원주택을 소개시켜 드리겠습니다. 토지 면적 150평이고요. 주택은 단층 구조에 저적적으로 지어진 튼튼한 29평 크기의 주택입니다. 그리고 주차 박스가 7평 크기로 별도로 만들어져 있습니다. 정원과 이렇게 텃밭이 넉넉하게 잘 확보가 되어 있고요. 정자도 보이고 있고요. 텃밭은 김장김치도 충분히 소화해낼 수 있을 만큼 넉넉한 면적이 되겠습니다. 본 전원주택은 위치가 양평 시내생활권으로요 가깝고 도로도 아주 잘 포장되어 있고 2차선으로 본 주택까지 편하게 이렇게 진입을 할 수 있는 그런 주택입니다. 이렇게 양평 시내가 한눈에 내려다 보이는요 아주 멋진 조망을 가진 주택이고요. 남향으로 양지바릅니다. 그리고 주변에 혐오시설이 일체 없습니다. 건축된 지가 한 20여 년이 되었기 때문에요. 약간의 리모델링은 필요합니다만 현재 특별한 하자 없이 현 소유주들께서는 너무나 만족스러운 전원생활을 하고 계신다 합니다. 이쪽은 이제 벽난로용 땔감이 마련되어 있고 농사용 창고가 보이고 있고요. 주택 뒤편의 모습을 지금 보여드리고 있습니다. 주방에서 나오는 문이 보이고 있고요. 화면에서 보시는 것처럼 주택 상태 아주 양호합니다. 20년 된 주택으로 보이지 않을 정도로 깔끔하고 튼튼한 모습입니다. 현 소유주께서 이쪽에 들어오신 지가 10년 됐는데요. 10년 전 들어오실 때 기본적인 리모델링은 다 하고 들어오셨다 합니다. 현재도 아주 만족스럽게 잘 생활하고 계시는데요. 다만 연세가 좀 많이 드셨습니다. 그래서 매매를 하시게 되었고요. 29평 단층의 주택의 모습인데 이렇게 통거실 형태의 모습입니다. 그리고 겨울철을 따뜻하게 날 수 있는 주물 벽난로가 설치되어 있고요. 특히 또 심야전기 보일러를 사용하기 때문에요. 연료비 걱정 없이 한겨울 나실 수가 있답니다. 그리고 계단이 보이고 있죠. 계단은 서비스 면적입니다. 복층에 다락방이 약 3평 정도 이렇게 크기가 되어 있습니다. 주방도 10년 전에 들어오실 때 다 리모델링을 하신 상태고요. 수납 공간입니다. 주방 옆. 어, 29평 크기라서요. 살림이 단촐하신 분들 사시기엔 딱 좋습니다. 특히 이 부분이죠. 거실 소파에 앉아서 이렇게 양평 시내를 이렇게 한눈에 내려다보고 있지 않으니까요. 굉장히 평화롭고 넉넉한 기분을 느낄 수가 있었습니다. 안방입니다. 그리고 안방 화장실이 있고요. 그리고 작은 방이 있고 공용 화장실이 있고 그리고 복층형 다락방이 조그맣게 만들어져 있고요. 이렇게 구조가 되어 있습니다. 작은 전원 마을이고요. 안반수급의 수질이 좋은 이 전원 마을 공용 상수소를 사용하고 계시고요. 이 주택의 이제 특장점이라 한다면 무엇보다도 이 편리한 생활 여건입니다. 양평 시내를 한다름에 이용할 수가 있고요. 서울 출퇴근이 가능한 중부 내륙고속도로 남양평 IC가 5분 거리에 있습니다. 아주 이용하기 편하고요. 그 다음에 주민복지센터나 체육시설을 편하게 또 이용할 수가 있고, 또 주택 뒤로 백병산 자락에 위치하고 있습니다. 이 백병산 자락을 매일 아침 산책을 할 수 있는 즐거운 그런 여건을 갖춘 주택입니다. 오늘은 최근에 개인 사정으로 그 매매가를 3억 5천으로 낮추고 실속 있는 전원주택으로 생활하시기에 편한 그런 전원주택을 소개시켜 드렸습니다. 시청해 주셔서 감사합니다.